幸福幸福啊！爸爸妈妈买的车好开不？好开，好开啊！我。大家好เราวอซิฟูตุกตงไปวันนี้สิพาพวกขับรถไปตลาดเบิ้งสิเป็นเดี๋ยวได้ค่ะ我爸妈刚买了这辆电动小四轮给他，现在呢，东东是今天的话是第一次试开，他说有车了，他要带她老公去上街。出发出发！哦，忘了给钥匙给他，好，给你钥匙，给你钥匙。พาพวกเขาประคุมกัน幸福幸福啊！人生幸福，但是第一次坐上老婆开的车。现在我们出发上街去买菜去，悟性还蛮高的。第一次开的话就已经很娴熟了。不过的话，女孩子开车都有个通病，就是双手并用，左脚踩刹车，右脚踩油门。คงอะไรประตูที่จะบอกเดี๋ยววน饼กันเลย怎么样？爸爸妈妈买的车好开不？เอาไป好开啊！我距离都不挡啊！刚刚被吓到了，靠得太靠边了，我很没撞到树了，吓我一跳。 ผู้ขับก็ยันผู้ซ้อนนะยันผู้ดังนะ以后出门就不需要我这老公可以自己当司机了，开的还是有模有样的。对。他说这方向盘不正。对。哦，ยังมีไฟเลี้ยว的，指向灯。这个。哎呀！看这小开车的小模样，越来越娴熟了。哦，哎呀，还知道下左上右，哎呀，不错，安全意识很到家，可以。看来以后公要学开这车，还得要自家媳妇给他当师傅指挥喽。开的靠右边都撞树枝了，真的是开车的不怕，坐车的怕呀。ตรงตามข้างกลางเรามันเน่ามันเย็นเด็กก็เลยไปขี่อึปลาหน่อยนึงให้มันอบอุ่นหน่อยนึง哎呦，还挺幽默。จะบอกว่าขับรถแล้วเขาใส่บุกค่อยเดินแต่ค่อยบ้างข้างหน้าค่อยยังบอลร้อนแล้วค่อยบุกใส่บุกว่าจะบอก教他开车学不好，原来是我多虑了，原来只是他少了一辆车，要是有车他早就能开了。ใส่ค่าเดียวก็เป็นแล้วนี่วันนี้ยังจะแค่เดียวคนไหนเถอะไหนเดียวก็เป็นแล้วเพราะเพียรจะเก่งไล่เรา老公厉害啊到机上啦厉害，确实是我想不到，技术还是杠的。ไปก่อนเลยทีไปนึง看到车来多了，有点小紧张。我第一次开车就能开成这样，相当可以了。我们去市场买菜了啊，好吧？怎么样？开起来感觉如何？中格你东风真方便，真方便啊，很舒服是吧？自己能开车不一样。真的、有自己的车了，是不是很爽？哎呦，我们就出去转了一圈，然后现在感觉自己特别的有成就，看来明天可以让老婆带着自己去开早餐了。老窝媳妇第一次开中国电动车，哦，太厉害了，马上就可以上手了。还知道如何停在路边，上班不？舒服不？可以开车接送女儿上学了吗？可以啦，行的，可以一点点呐、